సీఎం టైమ్స్ న్యూస్కి స్వాగతం. ఎంఆర్పీఎస్ వ్యవస్థాపక అధ్యక్షులు మందకృష్ణ మాదిగకి కేంద్ర ప్రభుత్వం భారత అత్యున్నత పౌర పురస్కారం పద్మశ్రీ అవార్డును ఇవ్వడం జరిగింది. ఢిల్లీలో ఈ నెల 27వ తారీఖున భారత రాష్ట్రపతి ద్రౌపది ముర్ము చేతుల మీదుగా ఈ అవార్డు అందుకోవడం జరిగింది. ఈ కార్యక్రమంలో భారత ప్రధాని నరేంద్ర మోదీ, కేంద్ర హోంశాఖ మంత్రి అమిత్ షా, విదేశీ వ్యవహారాల శాఖ మంత్రి జయశంకర్, కేంద్ర మంత్రి కిషన్ రెడ్డి తదితరుల సమక్షంలో రాష్ట్రపతి చేతుల మీదుగా అందుకున్నారు. श्री